無生根、apokat，還有該頭還有麼个？這也apokat，那這頭就木瓜，那來到園肚裡麼个都有，這都係阿曹厥爸種个。哇，60零這食了71歲阿曹厥爸，你看一園都係打青種毋知麼人多，還有荔枝了，𠊎聽到哈，各樣各樣个果作有這園肚裡底。那人愛食都愛勤，係無啦？懶尸都無食呀，因為這箴言書13第4節恁樣講到，講，嘿，懶尸，你打青眼裡愛該，你心中肚，tapi你懶尸，心中恁多个愛裡愛。那，係講你無勤，你毋曉得到有利息。勤个人得到富翁，所以自家愛勤做一人。那，勤來講毋使驚會窮。在羅馬書12第1節恁樣講到，那，若个勤法毋好看忒在上帝裡面，自家个信心，自家侍奉主，自家主个方面，自家个信心毋好看忒，自家个火熱愛永遠愛辣等去，毋好躡忒，係講信心強，自家个問題來，痛苦來，生死來，逼迫來，自家个信心能夠對付佢。阿們。